অখন থাকি বউত জমানা আগে আরব দেশো একজন মানুষ আছলা, এন নাম অইলো তারেখ। এন দুই ফুয়া আছলা, এক ফুয়ার নাম অইলো আব্রাম। তান আরক ফুয়া হারনর ঘরর নাতি লুত। অউ তারেখর ফুয়া আব্রামর বউর নাম অইলো সারা। তারেখে এরা হকলরে লইয়া কলদিয়া দেশর উর শঅর থাকি রওয়ানা অইয়া হারান নামে এক শঅরো গেলা, আর হখানো তাম্বুর মাঝে বসত করলা। হারান শঅরো যাওয়ার বাদে তারেখ মারা গেলা। অউ সময় তান বয়স অইগেছিল 205 বছর। মাবুদে আব্রামরে ফরমাইছলা, তুমি তুমার নিজর দেশ, খেশ কুটুম আর ভিটামাটি ছাড়িয়া আমি যে দেশ দেখাইমু, হউ দেশো যাও। তুমার মাঝ থাকি আমি এক মহান জাতি পয়দা করমু, তুমারে বরকত নাজিল করমু, তুমার সুনাম চাইরোবায় উড়ি যিবো। যারা তুমারে দোয়া করবা, তারারে আমি দোয়া করমু, আর যেগুয়ে তুমারে বদদোয়া দিবো, তারে আমি লান্নত দিমু। তুমারে দিয়া দুনিয়ার হকল জাতিয়ে বরকত পাইবা। মাবুদর হুকুম মতউ আব্রাম বারই গেলা, তান ভাতিজা লুতও তান লগে গেলা। হারান শঅর ফালাইয়া যাওয়ার বালা আব্রামর বয়স আছিল 75 বরছ। তারা হকলে মিলিয়া কেনান দেশো যাইতা করি রওয়ানা দিলা। কেনানো আইয়া আব্রাম আটি আটি সিকিমো গিয়া মরির এলন নামর এক গাছর গেছে জিরাইলা। ই সময় কেনানি অকল হউ দেশো বসত করতা। বাদে মাবুদে আব্রামরে দরশন দিলা। মাবুদে তানরে কইলা, ই দেশখান আমি তুমার ওয়ারিশরে দিলাইমু। হন থাকি তাইন বেথেল শহরর পুবেদি ফাড়ি এলাকাত আগুয়াই গেলা। গিয়া পইছমে বেথেল আর পুবে অয় শহরর মাঝখানো তাইন তাম্বু গাড়িলা। তাইন মাবুদর নামে অনো এখান কুরবানিখানা বানাইলা আর মাবুদর নাম লইলা। বাদে তাইন হিন থাকি হরি হরি নেগেব নামর দক্ষিণর মরুভূমির বায় গেলাগি। অউ সময় কেনান দেশো খুব নিদান দেখা দিলো। ই নিদান খুব বেথাইয়া অওয়ায় আব্রাম মুসাফির বনিয়া মিশর দেশো গেলাগি। মিশরর কান্দাত আইয়া আব্রামে তান বিবি সারারে কইলা, হুনো, আমি জানি তুমি খুব সুন্দরী। তুমি মিশরীয় অকলর সামনে পড়লেউ তারা বুঝিলিবা তুমি আমার বউ। বুঝিয়া তুমারে নিতা করি তারা আমারে খুন করবা। এরলাগি কইও, তুমি আমার বইন। এতে তুমার লাগি আমার ভালা অইবো, আর আমারে বাঁচাইয়া রাখবো। মিশরো আইয়া হারলে মিশরর মানষে দেখলা আব্রামর বিবি সারা খুব সুন্দরী। מי האישה הזאת? לוקחים את שרי. אל תעצרו בעדם. মিশরর বাদশা ফেরাউনর গুইয়া অকলে তানে দেখিয়া ফেরাউনর গেছে গিয়া তান বউত তারিফ করলা। এরলাগি সারারে ফেরাউনর রাজবাড়ির ভিতরে নেওয়া অইলো। অউ সারার লাগি ফেরাউনে আব্রামরে বউত মায়া করলা। তাইন আব্রামরে বউত দান উপহার আর বকশিস দিলা। আব্রামরে বউত গরু ছাগল, মেড়া, গাধা গাধি, উট আর বান্দি গুলাম উপহার দিলা। অইলে বিবি সারার লাগি মাবুদে ফেরাউন আর তার বাড়ির হকল মানষর মাজে বেজুইতা বেমার পয়দা করলা। তেউ ফেরাউনে আব্রামরে নিয়া জিকাইলা, আপনে ইতা কিতা করলা? কেনে তানরে বউ না কইয়া বইন কইলা? কেনে ইতা করলায়? আমি তো তানরে বিয়া করার লাগি নেওয়াইছলাম। অখন এনে লইয়া আপনে ইখান থাকি হরি যাউকাগি। অউ কথা কইয়া ফেরাউনে তান মানষরে হুকুম করলা, আর তারা আব্রামর হকল মাল-সামানা সহ তানে আর তান বিবিরে বিদায় করি দিলা। তেউ আব্রাম আর তান বিবিয়ে হকলতা লইয়া মিশর দেশ ফালাইয়া নেগেব মরুভূমিত গেলাগি। লুতও তান লগে আছলা। আব্রাম খুব ধনী আছলা, তান বউত হেমান জানোয়ার আর সোনা-রুপা আছিল। বাদে তাইন নেগেব থাকি হরতে হরতে বেতেল পর্যন্ত গেলা। গিয়া তাইন বেতেল আর অয় টাউনর মাজখানো পৌঁছলা। আগে তাইন যেনো তাম্বু ফালাইছলা আর পয়লা কুরবানিখানা বানাইছলা, অনো তাইন হিরবার মাবুদর নাম লইলা। আব্রামর লগে মুসাফির আছলা তান ভাতিজা লুত। এনো বউত গরু মেড়া আর তাম্বু আছিল। অইলে অউ জাগার মাজে দুইওজনর অত বড় ফালর থাকা খাওয়ার কুনু উপায় আছিল না। হুনো, আমরা তো আপন। তে তুমার আমার মাজে আর তুমার আমার রাখালর মাজে দরবার কাইজ্জা করা ঠিক নায়। হারা দেশটাউ তুমার সামনে পড়ি রইছে। তে আও, আমরা আলগা অই যাই। তুমি বাউয়ে পছন্দ করলে আমি ডাইনে, আর তুমি ডাইনে গেলে আমি বাউয়ে যাইমু। লুতে চাইয়া দেখলা, যর্দান গাঙ্গর তল জাগার হকল বায় সুয়ার গাউমুখা বউত পানি আছে। মাবুদর বাগান বা মিশর দেশর লাখান ঘাস পানিআলা। অউ সময়ও মাবুদে সাদুম আর আমুরা শহর বিনাশ করছইন না। এরলাগি লুতে যর্দান গাঙ্গর হকল তল জাগা নিজর লাগি বাছিয়া পুবেদি হরিয়া গেলাগি। অউলা তারা দুইওজন আলগ অইগেলা। আলগা অওয়ার বাদে মাবুদে আব্রামরে কইলা, তুমি যে জাগাত উবাইছো, ইখান থাকি উত্তরে দক্ষিণে, পুবে পশ্চিমে একবার চাইয়া দেখো। যে জাগা অকল তুমি দেখরায়, ইতা আমি তুমারে আর তুমার ওয়ারিশ অকলরে হামেশাকুর লাগি দিমু। আমি তুমার ওয়ারিশরে দুনিয়ার ধুল বালুর লাখান বেহিসাব করমু। দুনিয়ার ধুল বালু যুদি কেউ গনিয়া ফুরাইতো পারে, তাইলে তুমার ওয়ারিশরে গনতো পারবো। উঠো, আস্তা দেশটা তুমি একবার ঘুরিয়া আও। অউ দেশউ আমি তুমারে দিমু।